อีพี่ก้นใจยังไงนี่เกทากี้กระไรบองโอนกี่มาสโตกระไรตอนสมแปะแผ่นตาเยอะเคยปัญหาตะไลรบกเกเบียดไลแม่นะตายคนหนึ่งเพียบในสายรบกเกคือล้อบองบอลธรรมดาสุสริบองบอลน้องคนนี้บ้านในขนมปิโตนี้ขนมให้นางกรมครัวซาบอกขนมคือน้องเพียบแต่ยำมาหาบอกจนจิตกระไรมาดองบ้านคือทานยำยุ้ยรวยหายจังเต้ก็จังทอดบังหันบองบอลน้องคนนี้ពីដោយថានៅក្នុងស្ទូគេហ្នឹងគេមានលក់ដូចថាបន្លែត្រីសាច់ដែរបងប្អូនបាទហើយចង់បង្ហាញបងប្អូនយើងថាតើម្ហូបអាហារត្រីសាច់របស់គេហ្នឹងតើវាខុសគ្នាពីស្ទូខ្មែរយើងប៉ុណ្ណាដែរបាទហើយឥឡូវយើងមកដល់ផ្សារការ៉េហើយបងប្អូនផ្សារការ៉េនេះម្ដងឲ្យពេលពួកខ្ញុំមកគឺវេទនាជាងគេគឺរកកន្លែងចតឡានហ្នឹងឯងបងប្អូននិយាយពីថាមនុស្សច្រើននោះមិនមែនតែជនជាតិកូរ៉េទេដែលមកផ្សារនេះបងប្អូនជនជាតិខ្មែរយើងជនជាតិអាកៀងអីក៏មកដែរបាទពីព្រោះនៅក្នុងផ្សាររបស់គេហ្នឹងគេមានលក់ទាំងម្ហូបបន្លែត្រីសាច់បាទបងប្អូនឃើញទេទាំងឡានខ្ញុំទាំងឡានគេគឺថាស្ទេឲ្យបងប្អូនបាទគឺថារងចាំឡានម្ដងគឺយូរណាស់រង់ចាំកន្លែងចតឡានហ្នឹងបាទអូខេអញ្ចឹងបងប្អូនអរគ្នាគឺពួកខ្ញុំបានកន្លែងចតឡានហើយហើយពួកខ្ញុំមកទីនេះភាគច្រើនគឺពួកខ្ញុំមកញ៉ាំដូចនៅក្នុងហ្នឹងគេមានលក់បាយម្ហូបបោះកូរ៉េបងប្អូនបាទអញ្ចឹងគឺរសជាតិឆ្ងាញ់បាទពីតាចាំអត់កូនឯងធ្លាប់ញ៉ាំអីគេនៅក្នុងហ្នឹងកូនអូលីអាណាចាំនូដលអញ្ចឹងនៅក្នុងហ្នឹងមានស៊ុបកូរ៉េអីចឹងបងប្អូនបាទតោះអញ្ចឹងយើងនាំគ្នាចូលទៅមើលទៅញ៉ាំអីហើយនៅក្នុងហ្នឹងដូចនិយាយអញ្ចឹងក៏គេមានលក់អង្កររបស់ជនជាតិកូរ៉េអញ្ចឹងណាបងប្អូនបាទអញ្ចឹងគឺគេមកបាយរបស់គេគឺតម្លៃប៉ុណ្នេះឯងបាទគឺថាម្ដងនៅពេលដែលរញ៉ាំណាបងប្អូនគឺថាតុកជនការគឺរកន្លែងអង្គុយអត់បានដូចគ្នាបាទអញ្ចឹងនៅពេលឃើញគេចេញហើយយើងចាប់យកតុកភ្លាមបាទយើងចាំយើងធ្វើការ order ក្រោយ Hello អញ្ចឹងនៅក្នុងហ្នឹងគឺគេមានលក់ម្ហូបអាហារគឺចាំណៃបងប្អូនបាទពីថាបាច់ណាស់បងប្អូនអើយបាទជាពិសេសដូចថាថ្ងៃវិកិនអីចេះទៀតណាបងប្អូនថាមនុស្សម្នាពីថាណែនអញ្ចឹងហ្មងបាទឥឡូវពួកខ្ញុំបានតុកអង្គុយឯងគេចេញមិញហ្នឹងលក្ខយារបស់ខ្ញុំគាត់ធ្វើការជួយសិនបាទហើយបាននាំវាធ្វើការអอร์ដឺម្ហូបបាទអូខេឥឡូវហ្នឹងនាំវាទៅមើលម្ហូបសិនបាទឥឡូវនេះខ្ញុំមកលក្ខយាររបស់ខ្ញុំគាត់ចូលអอร์ដឺម្ហូបសិនបាទអញ្ចឹងម្ហូបនៅលើខាងលើនេះគេមានដាក់តម្លៃរបស់គេហើយក៏ដាក់លេខរៀងរបស់គេដែរបាទអញ្ចឹងយើងងាយស្រួលដូចយើងចូលចិត្តមួយណាអញ្ចឹងបងប្អូនបាទ3ចានមិញបងប្អូនបាទអញ្ចឹងម្ហូបអាហារនៅស្ទូកូរ៉េហ្នឹងណាថ្លៃគួរសមដែរបងប្អូនបាទអញ្ចឹងបងតាខ្ញុំយូរនោះនេះមកញ៉ាំម្ដងហើយកូនខ្ញុំគាត់ខានមកញ៉ាំយូរអញ្ចឹងគាត់ចង់មកញ៉ាំនូដលឬមួយគាត់ចូលចិត្តអញ្ចឹងអញ្ចឹងយូរនោះគាត់មកម្ដងហ្នឹងបាទអាហ្នឹងហៅអីគេអាហ្នឹង mango មានហ្នឹង mango and mommy has passion អូតំណងអីបងប្អូនបាទយ៉ាអូលីអាណាលីអាណាប្រឹងអាណាលីអាណាអូ this allokay so this all three here okay right here all right ตัวไหนบ่ายเลือกเด้ตุ๊กดาดีเลือกโอเค okay nice to know บ่ามามี่ yeah okay yummy yeah now be careful good yeah ดาดีสอบถามให้พ่อคนนายนะเฮ้ยอ้าวโอ้นะดิโคดิ yeah now be careful goodใช่ธรรมจารย์นี่คือกูซ้อมได้บงโปนแถมหอบนี่คือกระดานะบงโปนเอ้ยเนี่ยบงโปนว่าโอ้ยไอ้ฮะบ่ยิงกอดตอนนึกคลอยบาดขอมั้ยบงโปนว่าไอ้จังได๋แผ่เยบ่ខ្ញុំគាត់បាននឹងហើយឲ្យดิสุกมีสัวว่า
ต่คนสไลด์ยังไงเนี่ยจานนี่คือทุ่มอ่ะเนี่ยนี่สักโอเคโอเคจังนะบ่าวบ่าวในคังสกุลเจ้าตัวราสุกจังอ่ะมันช่างว่าบ้านในขนมโตกระไรแต่เจ้านะบ่าวบ่าวว่าคนไทยยงเกือบเอาแต่เคยอย่างซอทานุโตคือทาเกยโยตั้งอ่ะโยเลื่อนในบ่าวบ่าวว่าไอ้มันจานมันคมนะมันตู้เจ้ามัวแต่มุกคนไทยยงไปหนึ่งจานมันเติมดังไงบ่าวบ่าวจนไหนเรียนนะคือยำบุญหมักเกฮาไอ้พี่บุญเรียนนะยำตัวนาบานเต้บอมปอนอาจจะเรียนอาจจะได้โง่ซีเรียนบ่ายสลบจะเมื่อเรื่องกระไรเธอบอมปอนว่าจังอ่ะนั่งเงียงจับมาจังเมาจึงมีกิมฉี่ยังมีน่ะมาชมไอ้บอมปอนมาสิอันนั้นนะปลาปืนเนี้ยคือทักคือทักโคยบางปอนบ่ายำโคยำโคบางปอนบ่าเป็นกระดาษบางปอนมาเนี้ยเอาเคยหอยนะบางปอนแต่ดับเพียงยำโคมาเจ้าคือทาไปเจ้าแต่น้องยำมูคือทากระดาษกระหูตัวตักเอาให้ก่อนเลยกลามจานกระดาษก็ได้บางปอนยำเหมือนนั่งตัวไข่ไข่เมื่อโอเคตัดน้องตายยำมาดังทากระไรก็หายสบายไอ้เก๋นะตายยำดังตาเล็กประมาณเลยจะเรียงตีมันยังหมดแก่ซอกระไรแล้วนั่นป่ะกุ้งฉีกุ้งฉีบางบ่อนป่ะให้จะได้มาจังมาป่ะสิมีนจังมายังนำมากำไรบางบ่อนป่ะแต่กระไรเยอะนะที่พี่ก้นใส่ยังไงนี่เกท่าเกะกระไรบองโอนกับมาโตกระไรตอนสมแปะแผ่นตาเยอะเรียนนะด้วยกระไรแผ่นตานั่งเมนแผ่นตามันโยบได้บองโอนคือทับแกะเยอะบ้างยังกดติงไอโกนโกนแปะเลยนั่งไงเบียร์เตี๋ยแผ่นตาคลีทอมมาได้ป่ะโอ้แกะเยอะบ้างยังกดช่างเนี่ยกระไรฮัลโหลนั่งเรียนนะฮัลโหลโอ้ฮัลติดติดเจ้คือทามาจ้างคือเอาซีวีมุ้ยใส่นังฉูบโอเคนี่คือจะเจ้าได้บางปอนบ่าซีวีโอ้เรียนอะไรอุดซีวีเก๋ต้นใจยังกระจายยังกำฉีเดือดตีมุ้ยไม่ได้ก่อน it's good it's good โอเคพี่บรูรอดอมเกณฑ์ตู้จะบางปอนคือแกใส่เคียนยำเลยแล้วแกบานแกมีนบางเคนคือจะยังกำฉีโอเคจังบางปอนเรียนอะไรบนชายเท่ากระไรอัดแจกิมฉีมันกัดอยู่อยู่แล้วก็ทารุ่ยรัวหอยบางปอนบ้ายำคืออัดปีจานดังวังกับแจกยำยังไงแต่คนใส่ยำคือว่าโจจัดหมันเต้บ้าโอเคบางปอนจังหมอบ้าอะไรในโซกระไรนั่งหลับไปนั่งไงคือทากิมฉีนั่งไงบางปอนเลยบ้าจังกินเมียนสับโคกินเมียนตากระจอบกินเมียนตังหาแก้วเกย์บ่าบองบองเกย์เนี้ยมาแก้วเกย์หรือมวยปันปันนั่งเอาไข่มวยไข่เปอร์อย่างนี้ตู้ตะมวยกรัมตะเปรียบ่าจังยิงจังบานเฉินโยเฉินเมื่อตังหาสบองคุ้มทุ่มกับเมียนไหนมาสบองคุ้มนั่งคือหาสับบุญหาสับกรัมตัวหน้าบองบองบ่าจังนิคังไปกิมฉีบ่าจำไหนในทางนี้เว้งคือลัวอันนี้กินมาดังหายใส่เกย์กระจอบเกย์ดึงสัตว์ไอเกย์เนี่ยชิคเก้นบองบอลมาชิคเก้นมาจังชิคเก้นนี่เกย์ยังถ่ายรูปจีดจูไอมาดึงหัวเอ๋บองบอลมาเมียนสไตล์ได้เมียนสไตล์ได้กระจอบไอจังเตอร์มาแพ็คเองตุ้ยบองบอลมาจะผมใบจะผมบุญดอลล่ามาเนี่ยกินเมียนตั้งปีโกนกระดามเกย์โกนกระดามตุ้ยบองโผล่มาบองบอลมาดับมวยดับปีเรียลน่ะจังในขนมโตกระเรนี่ใส่ไคล้ายนะบางปอนบ่ายังเคยกินลูกไอ้กระเจกกระจอบตุ้ยจังอ่ะพี่ปลุกบ่อโดยตบบ่อเบียร์ยังโยแต่เธอซูซี่หรือมูเอ้เคยอย่างไหนที่ดูจะสลายบางปอนบ่าแค่ประมาณดอลลาร์บ่าน้ำเนียมเบอร์แกะเยียบบางยังเป็นติงบานไอ้เก๋อ่อนติงไอ้เก๋
อ๋อคนไทยเคียงยังเคียงกินยำนั่งไงกระจับตู้ตะมวยมันอ้นมาดังไปท้องมีอาทุ่มดับมวยอ่ะจังไปทางนี้คือไปกนไทยบองบอลอ๋ออันนี้ก็จับอย่างทงเชียงดับมวยอ่ะฮะอ๋อยังกินมันก็จับตู้ก็จับท้มบ่าจังแกเหยียบบอลยังก่อนเมื่อเรื่องกระไรก็เก่งกินยำอ่ะตู้ตู้ดังอะไรก็จังยอดสะสันบ่าทำได้ยังตัวดสะบอลยังตั้งบองบอลถ้ารู้เชียร์เบียช่างยืมมันช่างเนี่ยบ่าจังเด็กปิดทานในขนมนั่งดูไอ้บ้านลูกมโหบหาจระน้ำบางคนเนี่ยสมัยเนี่ยมีไถจีนเอาไอ้เสียไปจังบางคนป่ะไถปีนั่งคือดำไหลตับรำตับมวยดอลลาร์บางคนป่ะมีนหลับบ่เบียจันทร์ให้กับมีนชายกับมีนลิงยมเลยไปคางโดยทาจิรุอ่ะบางคนป่ะหลับบ่ครีมกระฮะสมัยเนี่ยบางคนเจ๊ตำชัวตำซอยจังบางคนมันจังชัวตัวไหนเจ๊มาติงเกย์ย้ำกับบ้านไหนว่ามากระลอมากระลอวีปนปนนั่งไอ้นะคือตบปีตบใบเรียตบเรียว่าไปมีตามทงตามตู่เรื่องเรื่องอ่ะไอ้นี่นั่งอ่ะเนี่ยรูปแผลเยอะมากยังกดขอบโยติงโยติงย้ำมาชกชกช้างยังบนยังมัวสุขศรีจังอ่ะบนบนว่าจังเนื้อไปขังนี่คือยังติงเบียมาบุ้งติงบุ้งปีเตอร์ยังโยเวียนแต่เธอรุมสุขศรีย้ำกลุ่นไอ้กิมปับซูซีหรือมวยจังอ่ะบางคนจำไหนจะให้ขังนี่ขังเนี่ยเรื่องนุ่มกระชายจังบางคนวะจะเมื่อยมครอบติงอ่ะสัตว์ชูมวยน้ำมวยเนี่ยจะเมื่อเบื่อยมเคยเนี่ยยมประหารบางคนมาแม่เนาะขังขอมนี่อ่ะขังขอมนี่เพื่อโดยผักสัตว์ชูได้บางคนมาโดยชูควายมาเนี่ยสัตว์มือเนี่ยบองบอลป่ะยังกรอบติงโยติงย้ำไว้บองบอลมากระจอบนี่มาไพ่ดอลล่าเนี่ยดำบุ๋นนายนายเนี่ยบองบอลให้ยังมือตัวมือแผลเยอะบองยังทางโอ้ยดูสัตว์เฉินบอกกี้ได้ตาเนี่ยมันเพ่งหม้องอ่ะตามเปิดเหม็นได้บองบอลอาคางกระดาษนั่งคือกี้ด่าจะอังมาดมทมว่าที่กี้ด่าจะอังมาดมทมตัวไอ้กระโปงเราไปยืนกายตัวสัตว์จริงอ๋อเนื้อกระดาษนั่งยืนอ่ะจะอังมาดมนั่งไปเนื้อกระดาษนั่งไงđôi nhóm gì chẳng bởi dân mình xác mình đăng không muốn là dân xác tới ngày khỏi dân đăng này chẳng định bông bông là có đọc cho mua sushi rưu mua ấy chẳng á ạch mà tình nhằm tòa bà này bông bông kì nhé bà đã đánh thương nhạc thường mưa kinh cho bà thế bông bông bà chẳng mà cái chóp nóng cà bông bói ria chiến này bà bông bà chạy thế đôi chọn đông đá bông bông bà định vô thơ ca thơ ấy nhằm chân bà nó it looks so good that yummy tooไอ้จำนายครั้งนั้นคือสักเกลเกปละถึงบางเกลเฮาไอ้บางคนมาเบียนเบียนตามเผาติดตามเผาเฉินบ่าจังมากระจอบนี่โดยเข้าผู้ซ้ำได้ในบางคนบ่าจำนายอย่างนี้บางคนเคยปีนี้กระจอบเป็นเงี้ยแต่ในสักเซย์อย่างนี้สักเซย์อันนี้ซ้ำจะประมวยซ้ำจะประเรียบอันนี้เกย์ผู้ทุ่มทุ่มตาไอ้ยังสักยังจะมวยจะมวยจะมวยตูสลายบ่าครับยังโยตเธอบาร์บีคิวหรือมวยไอ้จังอ่ะยังใบปลาเครื่องที่ได้มีรูจิตบอเวียนในน้ำมองไอ้เก่งกัดเอาไอ้เสียบไอ้เสียบน้ำมองอ่ะบาร์คือรูจิตชั้นนั้นทรอปติงโยตย้ำไม่บังบนบาร์ดีรุมเตอร์บังบนสัตว์ในคางสโตกระไรนี่เนี่ยคือสัตว์บอเวียนล้อนะบังบนมันจันสโตกแกงมาร์เก็ตบาสเก็ตหรือมวยโกสโตกแกงเซ็งๆที่ได้บังบนบาร์ไฟปะทาตะไลระบกเก้เบียดไลแม่นะใต้คนน้ำเพียบในสายระบกเก้คือล้อบางคนธรรมดาได้ยืมมาไหนคารอบานระบกเด็กคาได้วีล้อให้เขาก็อย่างนี้ที่บางคนมาจังคือทำมากระจอบมากระจอบเพื่อคือเบียดไลแม่นเมื่อบางคนตามสัมปอรีสายสัมปอรีตัวนี้กระตุยโคจังนะบางคนมาไอ้เก๋ก็ได้เก๋นะโชดรับโตมาอันนี้บ้านกระตุยโก้บ้านไอ้ฮะกระตุยโก้นี่สายสมัยเรียวปีเต็มเธอสุกไปจังนะสุกกระตุยโก้ไปจังเจ้ายังติงดำมาหนังอ๋อยอดเธอเงามาชนังบ้านกูซาจังตูจังบ้านไอ้ในจึงชูเกลบองโบนเลยจึงชูเกลเฉินนั่นนะตับมวยตับปีแบบคนนั่งเท้าใกล้บองบอลบาดปีกรูกับวีเจิงวีบานสัตว์อย่างเฉินนะบาด
อันนี้ข้างนี้คืออันดาบบางปอนข้างอันนี้ข้างมันจะเฮียงข้างสัตว์ชรูปิ้งบางปอนบ่าดึงดาบไอ้ปันนังจังตอบกระเรียไอ้จังเต้บางปอนบุญเชียงไอ้จังเต้บ่าอันนี้ข้างคืนนองข้างไอ้จังโดยเธอผ่าเลยจังอ่ะตายไงมุนแกเยี่ยบยมกากรเธอผ่าเลยหลุดมุนนั่งคือติงติเจนข้างโศกไม้ยืนดูมวยไอ้ตัวข้างนี้ชนชอน่ะมันกระจอบนั่งอ่ะเบอร์ดันบอมป์อมคลากรจังนี่ฮะติงอ่ะคือจังนะยังโยเตอร์ปลาจมูกใส่ครุ่นไอ้กับบ้านได้บ่าไอ้จังไรครั้งนี้คือจะอังเบียยังโยจะอังโยเตอร์หมอสุกไอ้จังอ่ะจังเจียดบ่ามันกระจับเวียตะไลแบบปนังไงจังไรครั้งนี้คือสัตว์กู้บอมป์อมป์แม่นสัตว์ชูกันนะการลุ่มงูนักยมมาได้ดังนะเป็นยมเตอร์ฮางกี้ยมซุปของยมคิงกี้เลือกสัตว์นึงมาอย่างสมานดาจีสัตว์ชูกยมคิงดาจุ่มกี้ฮอบสัตว์ชูกลิงคลังใบจวนนั่งสาหามาแล้วดาเป็นยมส่วนเนี่ยรถตกเตอร์กี้ท่านั่งสัตว์กู้เลยดาเป็นยมเอากี้เลือกมาจานมาเมียนนะช่างบอกกี้บังปอนคิงกี้ได้สัตว์กู้บังปอนดาเป็นจังเตอร์รอเปียยมซุปนู้ดเต้ฮะเปียยมบานโจมาโซกระเรจยมติงวิโยเตอร์ตกไปมาดอมหรือปีดอมไม่จังเตอร์บ่าปิดรูสัตว์บวชงั้นพ่อยให้ขาคลังนั่งคือคลังโกเบียเสือไอ้ยี่บีมันโดยเฉพาะจิคลังฉูกหมาในบ้องปอนสมัยในครั้งนี้ก็เกมินดุได้เกมินดุระเบียบดุชาตรมจังอ่ะบ้องปอนตรมนั่งเกมินอ่ะกระบาฮอยก็เกมินอ่ะกระบาฮอยได้ป่ะกระบาฮอยนั่งคือก็ในกระบาคือบุญนายเจออ่ะกระฮอยกิลินออเตอร์ผมบุญนายเจอไปตามตุยตามทุ่มจังอ่ะบ้องปอนป่ะเบียสระอยู่อัดเกาะบ่าให้กับกีมีนเรียบไปจึงกรามจะอันหอยสราบบ่าดีรุ่มโซบอกเกนังทมกีมีนเอวิติงมีนจราบ่ามีนดูดสำจานชนังมีนดูดสำไอเทียบบองโอนบ่าให้เครื่องซีฟูบอกเกนังบอกเกมีนจับครุบได้ไตรมีนแซมมันมีนไอจรานะบองโอนบ่าเครื่องเกาะกระจับกับมีนบ่าดีรุ่มโซกีนี่กิลุตัดจ้ะเป็นมาดองชอตรังจัวตีมร้องชอตรองจัวไปจำติงบานเดือดทามมันลูกเกวิ่งบาดเจ็บแต่ไงนี่เดือดสายยมเมาเรียงเลยติดใจบังโอนบาเรียงตะลีตียมเหยียจังรอกระหลังจอดลามร้องคือรอบ้านะบังโอนบาโอ้มาเข่งโกนกระไรไอ้แต่กี้สบายจัดมอมไหมอันนี้คือเขื่อนแก้วแต่นาวิ่งอันอันนี้ข้างคือแต่โดยทาแก้วไอ้ยังตักเสียงตักมาเตะหรือมวยไอ้ซอมบอลบีเจไอ้ยังคือเมียนมาจับสับกรุกจังโดยขณีได้บางปอนบ่าจากไหนในข้างนี้บางปอนกึ่งกอบหัวจุนจิตกระเรยังคือกอดบางปอนจุนจิตกระเรยกอบกอดก็เหม็นเท่ากับหมาแน่บางปอนคือดับพรำเท่านี่มาไทยเดลาให้บางปอนมือแบกดับพรำเท่าเกตู้เจ้าหน้าบางปอนบ่าอังกอร์นสโลเกนี่คือทลายอะบางปอนบ่านั่งกระดาดับพรำพาวนะบางปอนตู้ตะมวยเถยืนโซกนายเยอะมาไปพรำพาวน์คือดูยามาไปเรียไปพรำเรียหรือมวยไอจังบางปอนบ่าจังอันนี้ในคางนี่กิลุจานชนังคลาโดยกลายเงาขึงโดยโจตะเธอศพหรือมวยเกียไอจังบางปอนหิงกอไอจังเตยบ่าไอเจนอนไตมึกแกยังก็จังสะไตมึกบางปอนแต่รอมือดักกูจูมากันทางนี้คือโดยคาเครื่องแต่ดักกูจูดักกูตุตูบักบักกูนเมงไอ้จังอ่ะบางปอนทางกูนำกอดมารอแล้วบักกูอะไรปานอ้นนั่งโอเคได้ฟาวน์เรดี้อย่าทุ่มไหมยังอย่ายอมมาเนี้ยมวยมาหนาก็ยอมปูไอ้ยอมโอเคเมื่อได้ดีมาเมื่ออย่านั่งตู้จังบางปอนว่ะนี่บางปอนอ่ะนี่ในโซกมายังมีดุอ่ะบ่าเกิดได้เห็นเนี่ยรูดำไรนั่งบางปอนมาไทยปรำพาวนี่คือในโซกอะไรคือลุกไหลนะ30 ดอลลาร์บ่าจัง30 ดอลลาร์ไหลยังโซกมายังไงบางปอนบ่า